ভাই, আপনারা একটু ইসলাম। হ্যালো। ভাই, সরেন, সরেন, সরেন। গাড়ি ব্যাটারি ব্যাটারি আছে, কোন সময় কি হবে, এটা ভিতরে যাবে। সাদা কাপড় দিয়ে মুড়ানো। না, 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 মানুষ না। এটা কেন লাগে আপনারা? এমনি কটার সময় খবর পাইছেন? আমি তো 9টার দিকে খবর পাইছি। পাইয়া? কিতা জানলা? এনে জানছি যেখান চুয়াডাঙ্গার যে গাড়ি আছে, শেফানগর যে গাড়ি আছে, এগু ড্রাইভার ঘুমো কদমতলি, ঘুমাইয়া হেল্পাররে দিয়া ছাড়ছে আর কি, আনলোডও কোথায় দিত আনলোড। ও, কুয়াশার মাঝে আইয়া অ্যাক্সিডেন্টটা হইছে। ড্রাইভার ঘুমাইতেছে। মারা গেছে? হেল্পার ও সামনে শুধু হাড্ডি গুড্ডি আছে আর কি, তারে ওলা বার করা হইছে হাড্ডি গুড্ডি। জ্বলিয়া মারা গেছে? জাগাত জ্বলিয়া মারা গেছে। আর ড্রাইভার? ড্রাইভার তো ঘুমো কদমতলি। মিলছে নি ড্রাইভার? চুয়াডাঙ্গার গাড়ি। না, ড্রাইভার আছে, ড্রাইভার একটা আছে। ট্রাক ওদিকে যাইতেছিল, আর একটা ওদিকে যাইতেছিল। ওইদিকে আইতো আছে। বালুর ট্রাকটা ওদিক থেকে যার, আর সেভেন আপর লোক এটা ওদিকে থেকে। আচ্ছা, আর একটা ট্রাকের ড্রাইভার গেছে কই? এই তো এটা ড্রাইভার হেল্পার ভালা আছে তারা, সমস্যা নাই। বর্তমানে চিকিৎসা। উসমানী মেডিকেল। বর্তমানে এই ড্রাইভারগুলো ভালা আছে, সমস্যা নাই। আর একটা ড্রাইভার তো বারোনি কুদরত নাই, যে পর্যায়ে আগুন ধরছে, কিচ্ছু রইছে না। দেখি না, জোয়া আছে নি, মাল আছে নি গাড়ির মাঝে? এটা তো বালু লোড, আর সামনেরটা সেভেন আপ পুরা লোড। ও মাল আনলোড করে গাড়ি একটু সাইড করতে হবে। মানে একলা কিন্তু প্রশাসনের গাড়ি আছে। ফায়ার সার্ভিস আইছে নি? ফায়ার সার্ভিস দুইবার আইছে, ইয়া পুরা দমে আগুন নিবে। কত সময় লাগছে নি ভাই আনুমানিক? আনুমানিক 1.5 ঘন্টা। ঘটনা হয়েছে, 7টার সময়। 1.5 ঘন্টা মতো। আচ্ছা, ঠিক আছে, thank you. ও, বুঝলাই না। ওরাই বার করতে নাই। লেবারে একটু আনলোড করে রাইলিমু। গাড়িটা কার? আপনার মনে না? হ্যাঁ, গাড়ি আমরা। একটু কইন দেন, কিলা ঘটনাটা? ঘটনা ভাই, কিলা কইতাম, তো যা দেখা তাও। আল্লাহর হুকুম, ঘটনা ঘটি গেছে। আপনি খবর পাইয়া আইছইন? জি, আমি খবর পাইয়া আইছি। কিন্তু ড্রাইভার আছইন নি না? ড্রাইভার ভালা আছে, একটু চোট পাইছে, চিকিৎসাকালীন আছে ডাক্তার। ড্রাইভার এবার ভালা আছে আমার। ড্রাইভারের বাড়ি কোন জায়গা? টিলাগড়। টিলাগড়। আপনার বাড়ি কোন? চাপড়া থানা, পীরের বাজার। পীরের বাজার। আপনি গাড়ির মালিক? আমি মালিক না, আমি মালিক পক্ষর মানুষ। আমিও ড্রাইভার, আমার বন্ধু ড্রাইভার আছে। মানে আপনি চালাইতে? আমি মেইন ড্রাইভার, মানে আমি কালকে ঘুমাইছি গিয়া তারে দিয়া। মানে বদলি দিছো? বদলি দিছি, বদলি ড্রাইভার আছে। ভাবছিলাম না ইলা ঘটনা ঘটে। আরে কোম্পানি থেকে ওই গাড়ি নিয়ে আসলাম, গাড়ি তো, গাড়ি মাল সব মাল আছে না? মারা গেছে, কিতা নাম তার? ইগু বাড়ি বাইরে। সবুজ না? সবুজ, সবুজ। সবুজ কিলা বুঝলা? হ্যান্ডিম্যান আছিল। বুঝলা কিলা সবুজ? মানে, আমরা যোগাযোগ হইছে, যোগাযোগ করিয়া হ্যান্ডিম্যানের গাড়ি। সবুজ মানে? চুয়াডাঙ্গা বাড়ি? চুয়াডাঙ্গা। আর এই গাড়ি ড্রাইভার আছে আহত অবস্থায়, হসপিটাল আছে। এই গাড়ি কোন জায়গা? এটা গাড়িও বাইরা, কিন্তু আমরা লোকাল গাড়ি ড্রাইভারে চালাই, সিলেটের ড্রাইভার। আনুমানিক বয়স কত হতে পারে? আনুমানিক বয়স 18-19। ড্রাইভার এখন তো জ্বলা অবস্থায় ভাই, তারে দেখা যার না, তার অবস্থা তো এবার পুড়ি গেছে, বুঝা যার না। মানুষ আটিয়ে করতে বুঝা যাচ্ছে, লম্বা লম্বা মানুষ। লম্বা মানুষ। কি অবস্থা? কালকে আরো অবস্থা খারাপ আছে। বেশি কিছু গাড়িটা মারতো তাই বেশি। ওটা এবারে শর্ট খেয়েছে। ওখানে মারছে, ওখানে। কারণ ইখান ডাইনে দিয়ে ওভারটেক করতে লাগে, অতিরিক্ত ইয়ে মারছে। আর ইখান চাপাইতে চাপাইতে শর্ট খাইয়া আবার দিয়ে মারছে। আগর বন্নেট। এখন আর তুমি তোমার বাড়ি। আচ্ছা, আচ্ছা, আমি ফোন দিলাম তোমারে বিকালে।